నేనే మిమ్మను ఓదార్చువాడను. యెషయా 51:12. ఆదరణ, శాంతి, సమాధానము, నెమ్మది మరియు ఓదార్పు లేక సతమతమవుతున్నావా? నీ దేవుడు ఒకని తల్లి వారిని ఆదరించినట్లు నేను మిమ్మను ఆదరించునని సెలవిస్తున్నాడు. యెరూషలేములోని మీరు ఆదరించబడెదరు. యెరూషలేము పరలోకానికి సాదృశ్యము. ఈ లోకంలో ఆత్మ విషయమై, నీతి నిమిత్తమై మరియు ప్రభువైన యేసు నామమును బట్టి శ్రమపడినచో పరలోకములో నెమ్మది కలుగును. దుఃఖపడు వారు ధన్యులు, వారు ఓదార్చబడదురు. నిందలను భరిస్తూ, అవమానమును మరియు శ్రమలను సహిస్తూ అంతం వరకు తన సిలువనెత్తుకొని పయనించువాడే పరలోకానికి హక్కుదారుడు. కష్టాలు, సమస్యలు, ఇరుకు, ఇబ్బందులు మరియు నిన్ను కృంగజేసే పరిస్థితులు ఎన్ని ఉన్నా అధైర్యపడకుము. నీ దేవుడు మాట తప్పనివాడు. భక్తి విశ్వాసము కలిగి బుద్ధి గల కన్యకల వలె వధూ గుంపులో ఉండుటకు సిద్ధపడుము. కనురెప్పపాటును ఎత్తబడెదవు. దేవుడు నీకు ధైర్యమును నెమ్మదిని దయచేయునుగాక. ఆమేన్.